沙中线红磡站早前被揭在2013年7月，连续长有多支钢筋冇扭紧同埋接上，问题可能可以追溯到钢筋嘅质量。我哋获得一份同年十月由负责兴建连续墙嘅分判商盈发地基发俾礼顿嘅投诉信件，信中指出仁和科技供应嘅螺丝帽同埋钢筋多处出现问题，包括钢筋末端同埋螺丝帽接驳嘅铰牙位置质量未达标同埋有损毁，又质疑仁和科技嘅做工同埋品质监控唔好。受影響的包括多幅連續牆需要更換多條品質有問題的鋼筋，修正之後才可以為連續牆落石屎。信中有提及仁和科技的螺絲帽早在同年8月亦都曾經被發出不合格報告，但是內文就並未有提及螺絲帽具體不合格的地方。另一份同年11月由禮頓發出的合規審核報告顯示，禮頓曾經到仁和科技的紅磡站工地進行審核，审核报告虽然未有发现不合规格的地方，但就指出有10项观察点要求有关方面跟进，包括指仁和科技的钢筋生产记录和工作人员训练记录不齐全，送交屋宇署报告的记录不清晰等等，亦都有人涉及只是用人手而没有用工具将螺丝帽和钢筋铰牙扭紧，同呈交施工物料时的说明做法有出入。我哋亦都曾就以上嘅问题向政府、港铁、礼顿、盈发同埋仁和科技查询，全部都唔评论或者未有回复。资深土木工程师倪学仁话：钢筋铰牙损毁有可能令到钢筋未能完全扭入螺丝帽，但系文件未能显示系咪全数有问题嘅钢筋已经全部被更换，同埋其后又系咪曾经继续出现同样嘅问题。即係譬如話佢有啲開得唔係咁好啦，啲牙咁就變咗佢未必同個吸普拉配合得到，亦都有啲喺運送嘅過程之中，可能或者甚至乎係安裝過程之中，你都有機會去整爛咗個鋸牙嗰部分啦。如果佢一路個品質有問題，又冇改善到嘅，咁即係跟住落嚟都係品質都係會有問題啊。咁但係嗰個係咪可以係容忍得到或者可以處理得到，就係另外一個問題咯。調查沙中線紅磡站工程的獨立調查委員會展開聆訊，供應螺絲帽和鋼筋的仁和科技並沒有被傳召作供。我們向委員會秘書處查詢為何調查研訊未納入仁和科技，獲回覆指調查研訊為司法程序，不宜作回應。